นี่ล่ะท่านผู้ฟังเอ๋ย แม่นเจ้าเคยฟังข้ากันแน่บ่ คลิปเก่าๆ คลิปก่อนหน้านี้หั่นนะ ข้าได้เคยมาเล่าว่าตาโพกคนมักเมาเอางัวเฒ่าอยู่กลางป่า ตอนที่เพิ่นออกไปเฝ้านา เมียมาเห็นแล้วเสื่องเสื้อไว้ในติบข้าวหั่นนะ เจ้าได้ฟังเว้ากันอยู่บ่ อ๋อ และจำได้กันอยู่ติเนาะ หากได้ฟังหั่นก็ได้ หากได้ฟังและจำได้ละแม่นสิฮู้แน่บ่น้อ ฮู้บ่น้อ ว่าตั้งแต่มื้อนั้นจนมาฮอดดอกมื้อนี้ ลาวน่ะบ่มีสุขสิไปไส เลยมาไสก็มีทุกข์บ่ซื่นบานดอกนำบาน ย้อนว่าลาวน่ะกลัวย้านเมียเอาเรื่องของลาวน่ะไปประจานให้ชาวบ้านเขาฮู้เรื่อง ผู้ฟังเอ๋ย ลาวน่ะย้าน ย้านชาวบ้านเขาฮู้เรื่อง ก็เลยกุ้มบ่ซื่นบาน สิไปเล่นนำเพื่อนบ้านก็อายหมู่บ่หันไป ก็จั่งเลยตัดสินใจออกไปอยู่นา ซ้ำซาให้มันแล้ว พอไปแล้วบ่มีแววสิคืนบ้าน ไปอยู่เหิงอยู่นาน เมียเลยย้านลาวเป็นอื่น ตกกลางค่ำกลางคืนเป็นหยังมาสิเดือดร้อน ก็เลยย้ายออกไปอยู่นานำกันซ้ำซะแล้วพี่น้องเอ้ย บัดนี้ ลาวกับผัวน่ะออกไปอยู่นา แล้วก็สิให้ลูกๆ น่ะอยู่บ้านเฝ้าเฮือน พอย้ายออกไปอยู่นานำกันแล้ว ก็เหลืออีหยังก็สิมีแต่ไปผู้เป็นเมียหั่นล่ะพี่น้องเอ้ย หยังก็มาซื้อมาเอาในหมู่บ้าน ลาวก็บ่มีขี้แล้วเนาะ คนสมัยก่อน ไปไสมาไสก็มีแต่ย่างเอา เพิ่นน่ะบ่กล้ามาหลายอายคน แต่พออยู่กันนานดนอีหยังอีหยังก็สิมีแต่เมีย เมียก็เริ่มเบื่อแล้วก็หน่ายซะแล้วพี่น้องเอ้ย บัดนี้เพราะว่าอีหยังอีหยังก็มีแต่ลาวเนาะ แต่ก็ทนดอกมาเรื่อย เหิงปานใดบ่ได้กล่าวบอกไว้ แล้วก็แต่เพียงว่าผู้เป็นลูกชายผู้ที่อยู่บ้านเฝ้าเฮือน แล้วก็ผัดออกไปบอกแม่ว่า มื้ออื่นเช้าเขาให้เจ้า หรือผู้ใดก็ได้อยู่ในนี่หั่นนะ ไปประชุม ผู้เป็นแม่แล้วก็ผัดแฮ่งกุ้ม คงบ่มุมกูอีกละนี่ โหโหโหย แต่ก็ทนโดย กูสิไปให้มึงนะเมือได้ บอกลูกชายให้เมือบ้าน พอฮอดมื้อใหม่เถิงวันก็จั่งไปดอกฟังข่าว ไปนั่งฟังพวกพ่อบ้านเพิ่นเว้าว่า ไผมีนาก็ให้ปลูกข้าวเจ้าเด้อปีนี้ แต่ลาวนั้นผัดเปลี่ยนแผน ย้อนว่าลาวน่ะคิดเคียดแค้นให้เฒ่าหาอยู่ในเถียง บวกกับได้ยินเสียงพวกผู้ชายสี่ห้าคนบอกให้กันดอกลุ่มหลอก บอกให้ซ่อมดอกทางนั้น บอกให้ซ่อมดอกทางนี้ ก็พอดีกับแผนเพิ่น พวกผู้ชายสี่ห้าคนน่ะเขาไล่อ้อมกระต่ายกันอยู่ ลาวก็จั่งไปเรียกเอิ้น แล้วก็วานให้เขานั้นซ่อยเฮ็ดตามแผน จากนั้นทางฝ่ายลาวพอมาใกล้สิฮอดเถียงแล้ว ลาวก็แล่นเพื่อเฮ็ดให้มันคือดอกความจริง ฝ่ายผัวเมื่อเห็นก็จั่งถามออกมาตามประสาคนอยากฮู้ เอาละแม่นเจ้าเป็นอีหยังเฒ่าแล้วคือมาไวมาเฝ้าฟังมาแท้เนาะ หั่นเนาะ แล้วแม่นเขาไปซุมอีหยังบอกต่อมาให้ข้อยฟังและฮับฮู้แน่นะ เฒ่าว่าจั่งใด อย่าสูฟ้าวมาสอต่อ ให้สิฟ้าวไปเก็บของ จักผู้ใดมันจ้องฮ้องเอาเรื่องราวดอกของเจ้า เอาแล้วมันเรื่องอีหยังของข้อยฮะ โอ้ย โอ้ย ก็เรื่องที่เจ้าเอางัวเฒ่าแต่ข้าวหลังแต่เก่าก่อนหั่นแหล้ว เจ้าว่าผู้บางบ่อนน่ะมันมาเห็นและพบพ้อตอนเจ้าเอาดอกมื้อใด ก็ยังว่า ก็ยังว่า ตอนนี้น่ะมันเอาเรื่องไปประจานจนว่าเขานินทากัน พ่อบ้านเลยเอิ้นประชุมหั่นแหละ เจ้าน่ะอยู่บ่ได้แล้ว ก็สิให้คนมาจับเจ้าไปฆ่าไปตอน เขาว่าเอาไว้บ่ได้แล้ว คนแบบนี้น่ะมันกะลือบ้านกะลือเมือง ต้องฆ่าตายให้มันดับ เขาว่า ไป ไป ไปเก็บของแล้วก็เฝ้าหนีซะ โอ้ย อย่ามาเว้าเล่นเว้าหัวอยู่นี่นะ เฮ้ย มันเป็นอีหลีอยู่บ่ล่ะเด้อ โอ้ย เด็กน้อยบอก ไอ้นี่อันน่ะจังสิ ผู้เป็นเมียเว้าบ่ทันจบคำซ้ำ พี่น้องเอ้ย พวกชายชะกันสี่ห้าคนก็มาฮอดพอดี เฮ้ย ยายโพอยู่พอดีนั่นเอ้ย ไวๆ โอ้ย มันแม่นอีหลีบ่เด้อ นึกว่าเว้าเล่น โอ้ย เก็บบ่ทันแล้ว ของก็ได้ โตนแม่มันอยู่แหละ เถียงนี่ก็ได้ ตกลงแบบบ่ได้เบิ่งหน้าเบิ่งหลังพี่น้องเอ้ย ก็เลยไปคมเอาต่ออยู่แถวนั้นล่ะ ลาวทั้งเจ็บทั้งปวด สิหนีก็หนีบ่ได้ พวกผู้ชายชะกันสี่ห้าคนแล้วก็เข้ามาฮอดพอดี แต่ว่าลาวสิหนีก็หนีบ่ได้ ย้านก็ย้าน ก็เลยฮ้องออกมาแบบสั่นๆ บอกเขาไปว่า กูยอมแล้ว หาควายสูแล้ว สูให้หนังกูแน่ละเหลืองัวปากงัวกู กูสิมันดำเทื่อดำเทื่อนี่มันไปหนักหัวพ่อสูนั่นเถอะฮะ